নহয়, আমাৰ তোমাৰ তুলিলে মোৰ নুতুলিলে হ'ব, আমাৰ দুইখন মুখ ধুনীয়া একে। सेल्फी ले ले ले। Hi friends, welcome to my channel. My name is Nivriti Mihirayan. Friends, আজি না আমাৰ ঘৰত মৃত্যুঞ্জয় পূজা আছে আৰু আজি মই আপোনালোকক আমাৰ ঘৰৰ পূজাৰ ভাগ আপোনালোকক মই দেখাই থাকিম আৰু আপোনালোকে ভিডিঅ'টো এণ্ডৰলৈকে চাই থাকিব আৰু আপোনালোকে এই ভিডিঅ'টো চাই থাকক। কাটি কুটি লওক, চাফ চিকুণ কৰাৰ পিছত তেলৰ গুচাই পানী অকণ ছটিয়াই শৰাই মাৰি দিব আৰু ন। আৰু কি আছে? আৰু কি? আৰু কি আছে? দি দিয়ক। লোৱা। ডাঙৰ পাত দিবা লাগিছিলে, ডাঙৰ পাত দিবা, ডাঙৰ ডাঙৰ দিবা, হৈ যাব নেকি? লোৱা বুলি কয়। এইফালে এইখিনিতে আছে। কি জ্বলাইছে? চুনা তোলা, মই গোটেই দুটাই। মা ইয়াত আছে। 15 টকা ল'ব লাগে আকৌ পৰ্দাই দিবা। ঐ চুনা চুনা। নহয়, ইহঁতি দি দিব, মই নিদিওঁ আৰু ওপৰতে দিছোঁ। চুনা তোলা। ভাল বানিলা নি মই? লৈ যাওঁ, লৈ যাওঁ, লৈ যাওঁ, ঘূৰাই দিব লাগে। অলপ ধৰিব লাগিব, কি কৰিম? এইবোৰ বনাই গ'লে কি হ'ব? এইবোৰ উৰি ফুৰে কামত। হৈ যাব নহয় ন? হ'ব। মা। অ, সেইটো ঘূৰাই দিলে চবকে নষ্ট হৈ যাব। মোকো ঘূৰাই দিয়া। ঘূৰাই দিয়া, ঘূৰাই দিয়া। আঙুলি দিলে, আঙুলি দিলে নি? এই চকু নহয় নি? আহি আছে। আমাৰ এইপিনে এই কাম চাম বন্ধ কৰি দিব লাগে, বন্ধ কৰিব লাগে। চব ৰেডি হৈ আছে। চব হ'ব। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात्। বিষ্ণু। আকৌ এবাৰ কওক নম বিষ্ণু। আকৌ এবাৰ কওক নম বিষ্ণু। হাতখন চাই নমস্কাৰ কৰক। নমো সাধু ভৱান আস্তাং ইদং আসনং ওম ব্ৰাহ্মণায় নম। নমো ব্ৰাহ্মণায় নম। নমো ব্ৰাহ্মণায় নম। এই এইডোখৰত ৰাখি দিয়ক। হাত দিব। নমস্কাৰ কৰিব। ভৱন্তং অহং অৰ্চয়ামি। এই ফুলটো দিয়ক। এটি গন্ধ পুষ্পে নমো ব্ৰাহ্মণায় নম। ইয়াৰ পৰা তামোল পাণ এটা তোলক। স্বপৰ্ণ তাম্বুল নমো ব্ৰাহ্মণায় নম। মোক মাতিলে নি? ইয়াৰ পৰা এটা দিয়ক। এইখন লৈ। পোৱালিটোক মাতিছে ঐ। ঐ, তহঁতৰ পোৱালিটো ক'লৈ গ'ল? জ্ঞান। Shiva Brahma Bishnu Shiva Shiva. ওম চন্দ্ৰকান্তি। শৰণে লিংগ যোগী ত্ৰিকুল প্ৰথমে লিংগ। তোমাৰে। মানে কি করবা তাক কিমান মাৰিব ধেমালি নেকি হা? সোনামণি সোনামণি কৈলাসলৈ যোৱা যদি এইখন শিৱৰ বাৰী জুতুলা জুতুলি ভাগ জুতুলা জুতুলি ভাগ ধতুৰা নবাৰী। মই ভাগনা ঢুকাই মাত্ৰ কিন্তু আপুনি হেৰি কৰি দিব বাৰীখিনি সদায় সেইটো মানে বাৰীখিনি তুমি এইফালে কেলে কান্দিছা? আমি ছাৰৰ বেলেগ কথা পাতিম। আমাৰতো নম্বৰৰ কথা নহয়, আমাৰ নম্বৰৰ কথা। পুষ্পাঞ্জলি। ওম ইতি গন্ধ পুষ্পে ইতি গন্ধ পুষ্পে ত্ৰম্বকম। ওম ইতি গন্ধ পুষ্পে ইতি গন্ধ পুষ্পে ওম শ্রী শ্রী ইতি গন্ধ পুষ্পে ওম শ্রী শ্রী ওম জুংস জুংস ইতি হোমস্তমিলায় নমঃ। হয় না? ওম আধাৰ শক্তয়ে নমঃ। ওম প্ৰকৃতয়ে নমঃ। ওম কৰুণায় নমঃ। অনন্তায় নমঃ। ক্ষীৰসমুদ্ৰায় নমঃ। মণিমণ্ডপায় নমঃ। কল্পবৃক্ষায় নমঃ। সিংহাসনায় নমঃ। ওম ধৰ্মায় নমঃ। ওম জ্ঞানায় নমঃ। ওম বৈরাগ্যায় নমঃ। ওম ঐশ্বৰ্যায় নমঃ। ওম অধৰ্মায় নমঃ। ওম অজ্ঞানায় নমঃ। অবৈরাগ্যায় নমঃ। অনুসজ্জায় নমঃ। জ্ঞানাত্মনে নমঃ। ওম পীতায় নমঃ। ওম শ্বেতায় নমঃ। ওম অরুণায় নমঃ। ওম কৃষ্ণায় নমঃ। ওম ধূম্রায় নমঃ। ওম তীব্রায় নমঃ। মধ্যভাগে ধুইয়াটম ভূ স্বাহা ওম ভুব স্বাহা ওম স স্বাহা ওম ভূর্ভুব স স্বাহা ওম বৈষ্ণৱ জাতবেশ দুইটাইক সৰ্বকৰ্মাণি সাৰে সাৰে স্বাহা ওম বৈষ্ণৱ জাতবেশ দুইটাইক সৰ্বকৰ্মাণি সাৰে সাৰে স্বাহা ওম বৈষ্ণৱ জাতবেশ দুইটাইক সৰ্বকৰ্মাণি সাৰে সাৰে স্বাহা ওম অগ্নে ষ্টেণ্ডত থৈ দিছিলোঁ, বাইদেৱে দিগদাৰ কৰিছে কেনে। ওম ইতি গন্ধ ভূস্তে ইতি গন্ধ ভূস্তে ওম অনসক্তানি পিতৃদেৱতাই নমঃ। মূল দেৱতা যথাশক্তি সম্পূৰ্ণ লোৱা। সেইকাৰণে ভালকৈ কৰি ঘৰত গালি খোৱা। যিকেইটা উপায় নাই, দিবই লাগিব আৰু। ভগৱন্ত আছে। উদ্দেশ্যপূৰ্বে সংকল্পিত শ্ৰী শ্ৰী মৃত্যুঞ্জয় শিৱ দেৱতা সুপ্ৰীতি কাম ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম উৰ্বাৰুকমিৱ মৃত্যুৰ্মুক্তমামৃতা। কথা দি কৰ, তেতিয়া মানুহ আহিব। মানে বেয়া কৰি দিব। দুকপি মাৰিব লাগিব। কথা দি কৰ, নাচক আহিব। মা, দুটা দিয়ে। থাম্বনেইল বনাই দিব পাৰা এইটো। এতিয়া মচুমদাৰ এখন পোহৰটো আহিছে, মাৰি। আছে। তই চব আন্ধাৰ আন্ধাৰ। এতিয়াতো বোলে পোহৰটো আহিছে বোলো, পোহৰ আহোঁতে তাক মাৰ। আন্ধাৰ আন্ধাৰ, তই আকৌ বাকী চব পোহৰ, তই আন্ধাৰ হৈ থাক। মই ওচৰৰ পৰা আছো কাৰণে। ওম জুং স ওম মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স ওম মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স ওম মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স ওম মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স ওম মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স মৃত্যুঞ্জয় দেৱতায় স্বাহা। ওম ত্ৰ্যম্বকং যজামহে সুগন্ধি পুষ্টিবৰ্ধনম মৃত্যুৰ্মুক্তমামৃতা। ওম জুং স মৃত্যুঞ্জয় দেৱতায়। লাগে নি? খৰাই লাগে নি? এটা পাত্ৰ এটা দিয়ক ভোজনটো। মা দেউতাই কৈছে আমি 12টা বজাত শুম বুলি। 12টা বজাত মানে আমি শুই দিয়া নেকি? আপোনাক বাইপাছত ক'ত ল'লে? আগৰ বাইপাছ বনাইছে। ফ্ৰেণ্ডছ, এতিয়া বাজিলে ৰাতিৰ 12টা আৰু জাষ্ট এতিয়া পূজাভাগ খতম হৈছে আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ আৰু বাই বাই।